อสุวรรณตาลออนดวงจับบองเอ้ยบองมีนสิกใดส่องน้องดีเดียนะได้ปานอุ่นมกทวยเกียร์ประมาณไฮไฟระบองจอกอารมณ์ระบองอุ่นตายังนางตื่นจมูกบองนะอุ่นขยำมาจังสบายขนมปังไตขยำมาจังกระทังขยำมาจังเจมโนสไรต้องสั่งนางเลิกเกฮานังระบองเตรียมปมเปทลางทลายตะวันตาลอ่อนมันได้สระโกมีนตายรูปโอนตรอกบจันดาสวรรค์ตามออนไอวิโยบานเบาหมอกย่างรมเพยรมเพยรีแอปนลือเนียปุดองดาราจังไรก็บานจังรมเล็กนึกนองแปดตำหนักระบอกยืนนี่ทั่วไอบองเมียนนึกสิกใดสกดมรุมเนียนนะสำหรับนึกนองเดียดไรจมวยนึกโอนนะโอนพระสวามีมันแมนแต่สำหรับออนโนเต้บระบายเยอะเป็นนิ่งออนจังเคยแผลบารบอยังคลังนะมันดังเกเจ้าปัตราหรือกอปัตรีขยำมาจังกระทาป้าสันขยำมาจังเมียนปัตราขยำมาจังจังอ้อยบารบอขยำเมียนแผลดูจีบองจังโอนจังอ้อยปัตราเมียนหมกหมอดเมียนแผลดูจีรูปองเมียนเตอโอนแปรปองอ๋อประคุณจีมาจ้าพร้อมแตงบทโสสดได้ทัดขนงลูกแตงมูนี่สูมพระองค์ประดิจิตเตียนือพระบตรามวยดอกซ้อมคู่นึงไอสะซ้อมโดยตักประตีนึงพระบรรทูลสวรรค์ในดอกบ่มาหาใส่สวรรค์แตนอ่อนพองเทวดาพระบ่าพระสวามีมาสันเจ็บบตราขยมจักรสมัยบตราดอกบ่ขยมจักรเจ็บโนลอ่อดอกเจสวามีมาสันเจ็บบตรีก็ขยมจักรสมัยเมตตาปไตยโดยพระองค์ไปปรุงประสวามัยละอ่อนนะทว่าไอ้ขยำมาจังพญาเวสนาจะมอนังพระองค์อ้อมจีวัดหายมันไอ้ตีสวรรค์แตนอ่อนไอ้เล่าอุ่นเมียนบดในขนมไตบ่อุ่นหายธรรมดาสตรีนะบ้องอันนัดนะการนาดามีนเนี่ยโกนใจในขนมปูนยังบ่บ้านนะอุ่นหายเด็กดาวช่องคุยไอ้ยังบ่บ้านนะมันดูเชื่อมนุษย์เพราะที่จับตังปีไทยดีตื้อแต่กลางยีนของแพร่ตำหนักบองไตคืนรอดองอุ่นมันปราตอผีเลี้ยงเจไตแต่รีบต้มปัดตกดะเด็กลุนไอ้ไงบุกไงกรอยจับตังปีเป็นนี่ต่อไตอเมนเธอลุนไอ้เจนะมันไอเต้ประสวามัยเอาไว้ได้ออนตรัตเวกาออนตรัตเวมันอาจกงในตามกะลายบานเต้มันไอเต้สวรรค์แตนออนไอเลยหยุดเลยนะเฮ้ยออนก็เมียนกอเทียดสำระยกกำลังตื้อ
กําเอาเด้อปาปอสุขภาพดอกบดរបស់บ้องนะอุ่นนะสระเจสวันตานอ่อนថ្ងៃស្អែកបងត្រូវមាននៅព្រះរាជកិច្ចដើម្បីចូលទៅប្រជុំអស់សពមុខមន្ត្រីសេនាបតីនៅទីរោងជ័យបងដោយពំបាននៅមើលថែរក្សាអូនឲ្យជាប់លាប់ទេដូច្នេះមានកិច្ចការងារអីយ៉ាងណាអូនក៏ហៅចន្ទនៈនឹងមានពលៀងស្័យស្នំអីទៅណាអូនណាមិនអីទេព្រះស្វាមីត្រង់គំប្រយបតីលើអូនអីបើសិនជាចាបងមានភារកិច្ចអញ្ចឹងឆាប់បន្តទៅណាអូបានអញ្ចឹងយើងសម្រាប់ទៅណាអូនណាព្រះបងតិចអូនណាតិចអូនមានពូមានពងហើយប្រយ័ត្នក្រៃលោដួលអីទៅវាប៉ះពាល់ដល់បត្រារបស់បងណាអូនញ៉ាទុំឲ្យតាប្រងពីវាធំហើយពីវាធំហើយក្រាបទូលពីវាធំហើយពីវាធំហើយណាជាអង្គម្ចាស់ជីវិតតំកល់លើត្បូងអ្នកណាសមីនៅខាងក្រៅទូប្រាប់បង្គំជាខ្ញុំមហាអូបរ៉ាតក្រាបទូលស្វាមីលោកឪពុកអូបរ៉ាតគូណាថ្លៃពិសេសប៉ាទីវីវើធំខ្លាំងណាស់ក្រាបទូលលោកមហាអូបរ៉ាតគូណាថ្លៃពិសេសប្រអងមានកិច្ចការងារអីចាំបាច់បានជិះមកគាត់យើងទាំងជុកកន្តាអាទិត្យអញ្ចឹងមិនចាំព្រឹកឡើងទេលោកប៉ាទីមានការចាំបាច់ប្រអងរីឯអស់លោកនិមន្តសេនាសពមុខមន្ត្រីមេតបនៅឯជាយដែនគេបានឲ្យដំណឹងដល់ទូប្រាប់បង្គំជាខ្ញុំហើយទូពេលនោះទូប្រាប់បង្គំជាខ្ញុំក៏បានចេញទៅឯជាយដែនហើយឥឡូវនេះមានដំរីសោភ្លុកខៀវកំពុងតែយាយីនៅឯជាយដែនហើយអស់លោកមេតបនោះគេមិនអាចទប់ទល់នៅដំរីសោភ្លុកខៀវនេះបានទេក្រាបទូលអូមានដំរីសោភ្លុកខៀវនៅឯចុងខណ្ឌអាស័យមករបស់យើងគុណណាថ្លៃផ្សេងអូជារឿងល្អណាស់តើសត្វដំរីសភ្លុកខៀវនេះបើកាលណាមកដល់ទឹកដីនគរនេះវានឹងចាក់ទៅជុំដល់នគររបស់យើងមិនអីទេបើអញ្ចឹងលោកឆាប់ដឹកនាំក្បួនតបទៅតាក់សត្វដំរីនោះព្រៀមទៅគុណណាថ្លៃផ្សេងរីឯទូប្រាប់បង្គំជាខ្ញុំមិនអាចទៅតែតាក់ដំរីនោះបានទេមានតែព្រះអង្គទេដែលអាចតាក់ដំរីសភ្លុកខៀវនោះបានព្រោះអីព្រះអង្គមានបុណ្យបារមីហើយកាលណាបើសិនជាព្រះអង្គតាក់បានចូលក្នុងមហានគររបស់យើងមហានគរពិតជាមានជោគមានជ័យចាក់ជាពំខានឡើយក្រាបទូលមានតែព្រះអង្គទេដែលអាចទៅតាក់បានណាស់ហើយលោកឧបរាជយើងនឹងត្រៀមខ្លួនធ្វើដំណើរទៅតាក់ដំណីសរភុកខៀវនេះបើអញ្ចឹងលោកថាបរៀបចំឲ្យហើយទៅណាលោកគុណណាថ្លៃផ្សេងទូប្រាប់បង្គំសុំក្រាបថ្វាយបង្គំលាក្រាបទូលទៅមុនខ្ញុំគុណណាថ្លៃផ្សេងគុណណាថ្លៃផ្សេងព្រះស្វាមីសវណ្តែនអូនហឺដូចអូនបានលឺស្រាប់ហើយការបងនិយាយសាច់ការជាមួយនឹងលោកពុកក្មេកមហាឧបរាជរបស់បងនោះឥឡូវបងត្រូវលាអូនដើម្បីធ្វើដំណើរទៅធ្វើកិច្ចការងារដ៏ធំសម្រាប់ប្រទេសជាតិហើយបងអាណិតអូនដែរតែធ្វើមិនដាច់ហ៎រឿងនេះគឺជារឿងធំសម្រាប់ព្រះនគរដូច្នេះបងត្រូវលាអូនក្នុងពេលឥឡូវហើយសវណ្តានអូនអូនព្រះស្វាមីនៅសុកសុកបែរជាមានដំរីសភ្លុកខៀវចូលមកដល់ទឹកដីមហានគររបស់យើងខ្ញុំអាចហាក់បីដូចជាចម្លែកក្នុងចិត្តសវណ្តានអូនចូលអង្គុំពិបាកចិត្តពេកមិនអីទេពេលណាបងបានធ្វើដំណើរទៅបំពេញភារកិច្ចជួនជាតិមាតុភូមិរបស់យើងរួចចប់កាលណាបងនឹងធ្វើដំណើរមកបំពេញទួនញាតិជាស្វាមីជាមួយនឹងសវណ្តានអូនជាឧត្តមភរិយាហើយអូនញញឹមចុះហើយអូនត្រូវជូនពរជ័យដល់បងដើម្បីធ្វើដំណើរនោះឲ្យបានសុខសប្បាយជោគជ័យជំនះណាអូនណាព្រះពរព្រះអង្គសូមព្រះអង្គបានជ័យជំនះខ្ញុំអញ្ចឹងនឹងជូនពរព្រះអង្គណាក្រាបទូលមិនអីទេI'm sorry.
จกใจไอ้ดองนี่บองนึงจะตัวปอใจโอนหายไอ้เลิศสุวรรณแตนออนบองเตยทูดำนาเตยหายอุ่นเตยเมื่อไทยระซากาเปียคลวนบาสันเจกนาโอนเมียนกาเหมือนสูนนกนงคลวนไอ้นึงอุ่นเตยหายจันตนาเตยกี้จิมนูลออตีกี้สลังอุ่นดูเจียบองโฟนมากาได้นะโอนนะประปองเป็นประสวามัยไม่โอนขยำมันจังสมจูนประอังเอาแต่ดองนึงมกเวียงมันเต็งนะโอนจูนบองแต่ดองมกเวียงประปองบองเทงโลอนตาเตอร์พลอยชายจะปุบได้จะปุบเชิงไอ้ดูแล้วเต้มันไอ้เต้ประสวามัยไอ้ออมจุนเตอร์นะเออมันไอ้เต้บางจังโอนจุนดำนาบองเตอร์นะโอนนะประปาสระยิงตาติงติงนะโอนอ๋อนักงานนักงานนักงาน
ปิงจัดนังออนไลน์เอ๊ะไม่ก็ขยมเราจะเชิดไตยังนี่เอ๊ะมันกาแต่ดังประหารจะขยมเชิดไตประสอดปัดเตะถ้าไม่นานาเนตีนี่ฉันตนะฉันตนะออนออนเนตีนี่เตะวิลล์บังหายเตะฉันตนะไปปามาจากบังจากบังสมันตันออนมาจากบังกาไอกาตูนฉันตนะบังบังชื่อไตนะมาจากบังมาจากบังชื่อไตจังประสาทบัดมันเตะกาตูนไอ้คุณปังปานี้มีสวรรค์แตนออนที่ชื่อไตจ้องประสบปัดให้นะปังอ๋อบันในถ่าโอ้ยมีชื่อไตเนี่ยเรียกประสบปัดให้ไอ้คุณปังได้ปังยี่มอมได้หล่อนะช่วยขยับตัวไอ้เลยเนี่ยมีไตยี่มอมที่ได้ปกอาจปึ้งเปะจำพูชิมุ้ยในยี่มอมบ้านนะคุณมอบเองเลยนะบันเนี่ยหายจองไปพ่วงกูบันมันลืมจังนะคราวเนาะอ๋อนั่นคราวยังจ้าจ้ามอบกูจะดังหายถ่าไอ้เลยนี่สวรรค์แตนออนพี่เนี่ยเรียบนั่งประสบบทเฮยไอ้เลยเนี่ยยิ่งมอบเต้จะเทือตามขยมหรือเด้ขยมไม่ได้ลงมาบ้านซึ่งจะเทือตามขยมบ้านเมียปนดงตุ่มให้ปนได้กำลังยางสังหาติดยื่นนั่งประกุลเอายิ่งมอบหายรั่วเบี้ยนแต่กระไดสกสารเกียรติองขยมจองบ้านแต่กรอนแต่ทาคลายแต่กองปูนะเรื่องจังอ่อนนี่บ่ายีมอบมันใหญ่ขมิ้นนาดังตีปัดเป็นให้ยีมอบบ่ายีมอบทัวตามขยมนั่งอบกลักขยมนัวยีมอบประกอบเจ็บเมียนสกัดได้สกสายสกนั้นก็นอนเมียประแต่บ่ายีมอบมันทัวตามขยมให้นั่งปกได้นัวยีมอบเตรียมขลุ่นสลับแต่นายีมอบพร้อมหรือมันพร้อมฮะทัวก็สลับมันทัวก็สลับจังพร้อมเถอะตะจ๊ะล่ะอ้อมาเจอลงมาจ้ะไอ้เลยนี่สวรรค์แตนออนเปกาณาเกประสบบทหมกเพียงบทพรก็ได้บทสลายก็ได้ยายมอบเตื้อแต่ยกบทนูตกจาวหายเตื้อแต่ยกโกนกรบปืนหรือโกนสลายก็ได้เตื้อแต่ยกอ้อยสวรรค์แตนออนดิติจ้ะจ้ะลงมาจ้ะตายยายมอบเรื่องนี้ก็ดังแต่ไปเนี่ยยายมอบให้นักขยมนักตกแต่ปนะแต่ป้าสันจะเรื่องนี้ตกเตะตบประอังนู่ผมท้าขยมนักตกเมียนท่อไม่ตายจะมวยยายมอบชาติโทษแต่นายยายมอบชันตนาชันตนาบองเชอร์นาบองตรอมเตะตายตรอมมันติดตะนักแรมตูลยายมอบยายมอบช่วยแกนละช่วยแกพองI'm sorry.
อกกยมมาจำมันเห็นกระหอกตัวนักกระตูนี่จะจับบดประเนียงแมนปกคิวเต้ใต้นะฮะยังไปยามปกคลุกสวรรค์ตันออนสวรรค์ตันออนออนยังไม่จะหายพระสวามีมีเรื่องอะไรอ่ะพระสวามีช่วยกี่มาจับบังมาจับบังประสบบังให้นั่งรับตัวสวรรค์ตันออนบานประสุดวัดเรียงรอดไงแกบถูกมันให้พระสวามีสหายน
nhung gặp phơ. Bà bỏ khá nhung mà cha. Bán chè xa hai chè gặp phơ nó hai. Bán chè bà gặp bọc. Cứ chè bắt gặp phơ nó ấy gặp tù. Sao bà mày? Sao bàn tay non. Say cả ngốc mẹ ơi. Niên thao tiếp lắm. Ai hát ai bàn chì nhìn ai. Bà sao bà mày? Tư mùa năng sàn gặp phơ. Mì say cả ngốc mẹ. ¡No!